어, 그 모세가 그 하나님의 계명을 받기 위해 산에 올라갔습니다. モーセは神様の、その御言葉を聞くために山に登りました。 지금까지 이스라엘은 하나님의 큰 은혜 속에 이곳까지 왔습니다. 今までイスラエルは神様の恵みによってこの場所まで導かれました。 그런데 모세가 내려오는 것이 좀 늦었습니다. しかしモーセが山から下ってくるのが少し遅れていたようです。 사실 늦은 것이 아니고 늦다고 생각을 하는 거죠. 実際は遅れているのではなく遅れているというふうに思っているだけです。 그래서 무슨 일을 벌였죠? そして何をしたでしょうか。 은금 폐물을 다 모았습니다. 金銀すべてのものを集めました。 이걸 녹여서 금 송아지를 만들었습니다. それらを溶かして、金の子牛の像を作ったのです。 애굽에서 송아지를 섬기던 그 습관이 있었거든요. エジプトで子牛を拝んでいたその習慣があったのです。 이제 애굽에서 우리를 인도하여 낸 하나님이 바로 이 송아지라 그렇게 얘기했습니다. でエジプトから私たちを導き出した神様はこの子羊だというふうに言っています。 이제 이 송아지가 우리를 인도할 것이다. 그러면서 잔치를 벌였습니다. そしてこの子羊が、私たちをこれからも導くだろうというふうに、したのです。 그 시간에 하나님은 그런 짓을 하면 안 된다라고 모세에게 계명을 주시고 계셨습니다. そしてその時に同じ時に神様はモーセにそのようなことはしてはいけないという御言葉を与えていました。 이게 이스라엘의 모습이었습니다. これがイスラエルの姿です。 이걸 보고 이런 생각이 들지 않습니까? これを見てこういうことを思わないでしょうか。 아니 하나님이 그렇게 간섭을 하셨는데 神様があれほど直接このように関与されたのに 홍해를 가르시고 또 반석에서 물이 나오게 하시고 그러셨잖아요. 紅海を分かれさせ、そして岩々から水が流れるように奇跡を行ったでしょう。 지금은 이제 가나안 들어가서 승리하도록 말씀을 받는 시간이란 말이에요. そして今はカナンの地に向かって入るために御言葉を受ける時間です。 그런데 금송아지를 만들어서 잔치를 벌이는 겁니다. しかしその金の子牛を作って銅像を作って拝んでいました。 아니 얘들이 도대체 정신이 있는 거야 없는 거야 라는 생각이 안 드십니까? この人たちは本当にそんなことをしていいのかというふうに思わないでしょうか。 아니 하나님이 그렇게 사랑하셨는데 어째서 이럴 수 있습니까? 神様があれほど愛されたのにこんなことができるでしょうか。 이게 있을 수 있는 일이라고 생각하십니까? これがあり得る話でしょうか。 그런 생각이 드시죠? そういうふうに思うでしょ 근데 이게 본성이에요. う。しかしこれが本性です。 얼마든지 그럴 수 있는 것입니다. いくらでもそのような可能性はあります。 그리고 우리도 예외가 아니라는 뜻입니다. そして私たちも例外ではないということです。 그래서 성경은 이런 그 모습을 드러내면서 우리에게 이렇게 말하고 싶은 것입니다. なので聖書はこの御言葉を通して私たちにこのようなことを語ろうとしています。 우리가 인정하고 싶지 않지만 뿌리까지 썩은 인생이라는 것입니다. 私たちは認めたくはないですけれども根っこから腐敗している腐っている人生です。 그냥 나쁜 인생이 아니고 뿌리채 부패한 인생이라 그 뜻이에요. ただ悪い人生ではなく根っこから完全に腐敗している人生です。 그게 바른 정보입니다. それが正しい情報です。 세상에는 이런 얘기를 하지 않습니다. 世の中ではそのようなことは言いません。 세상에서는 휴머니즘이라는 정보를 가지고 있습니다. 世の中ではヒューマニズムという情報を持っています。 그 정보에 근거해서 책도 내고 교육도 합니다. その情報に基づいて教育もし、また本も出します。 그러니까 혼란이 끝나질 않습니다. なので混乱が絶えないのです。 여러분이 왜 하나님의 말씀을 듣지요? 皆さんはなぜ神様の御言葉を聞くでしょうか。 바른 정보를 얻기 위해서 그렇습니다. 正しい情報を得るためです。 또 우리만 그 정보를 듣고 접수할 수 있는 능력이 있어서 그렇습니다. また私たちがその御言葉を聞いて受けられる、状態にあるからです。 여러분이 얼마나 복받은 사람인가를 잘 아셔야 돼요. 皆さんがどれだけ幸せな人なのか祝福されている人なのかを覚えるべきです。 오늘 이스라엘의 모습을 통해 우리 인생이 아예 뿌리채 썩은 인생이구나를 확인하시기 바랍니다. 今日のイスラエルの人生を通して私たちの人生が根っこから完全に腐敗している人生なんだということを悟ってください。 이걸 바로 알아야만
우리가 인생을 승리할 수 있는 거예요. これを正しく悟ってこそ私たちには人生に勝利することができます。 어느 정도로 우리가 썩어 있는 줄 아십니까? どれくらい私たちは腐敗しているでしょうか。 하나님이 어떤 조치를 취하셔도 바뀌질 않습니다. 神様はどんな手段を使っても変わりません。 하나님이 기적을 보여주셔도 인간은 그 근본이 변하지 않습니다. また奇跡を見せたとしても人間は根本的に変わりません。 하나님이 생명의 말씀을 주시는데도 인간은 본성이 변하지 않습니다. 神様が命の御言葉を与えられるにもかかわらず人間の本性は変わりません。 지금 모세가 계명을 받는 중이라니까요. 今、モーセは神様から御言葉、そしてその守るべきものを聞いています。 생명의 말씀을 듣고 있는 중입니다. 命の御言葉を聞いている最中です。 그런데 사람은 금송아지를 만드는 거예요. しかし人々は、子牛の偶像を作っています。 그게 뿌리째 썩었다라는 뜻입니다. それが完全に根っこから腐敗しているという意味です。 정말 그렇다고 인정하십니까? 本当にそうであるというふうに認めますか？ 이 정보가 여러분 안에 제대로 접수가 되셨습니까? この情報が皆様の中に正しく、受け止められているでしょうか？ 어떤 조치로도 그 가능성이 없는 썩어 있는 인생입니다. どんな手段を使っても可能性のない腐っている、人生です。 그래서 변하는 게 있다면 사실은 껍데기만 변하는 것입니다. なので変わる部分があるとすれば上辺だけ、外側だけが変わっています。 껍데기가 변하기 때문에 본성 그 뿌리는 늘 그대로 있는 거예요. なので上辺だけが変わっているので中身本性は、そのままです。 그래서 기회만 있고 틈만 있으면 그 우상 숭배를 하게 되는 것입니다. なので隙さえあれば偶像崇拝をするのです。 그러니까 이 사람들이 어쩌다가 우상 숭배를 했다 그 말이 아니에요. この人たちがたまたま偶像崇拝をしたということではありません。 원래 근본 본성이 변하지 않았습니다. 本来根本的な本性は変わっていません。 그러다가 모세가 내려오는 게 더디었단 말이에요. で、それに加えてモーセが山から降りてくるのに時間がかかりました。 그러니까 기회만 있으면 그 본성이 튀어나오는 거예요. なので、隙さえあればその本性が現れる状況にあります。 그 말은 이스라엘 백성이 할렐루야도 했다니까요. ということはイスラエルの民がその場でハレルヤも叫んだのです。 근데 그 변화가 껍데기만 변화한 거란 말이에요. しかしその変わったというのは上辺だけが変わったということです。 속지 않게 되시길 바랍니다. 騙されないでください。 세상이 뭐 이러고 저러고 얘기를 많이 합니다. 世の中ではいろんなことを言っています。 다 껍데기 얘기입니다. すべて上辺の話です。 인간은 절대 그 본성이 변하지 않습니다. 人間は絶対にその本性は変わりません。 그 아주 그 명확한 증거가 오늘 본문이란 말이에요. その明確な証拠が今日の本文に書かれています。 그래서 인간은 본성적으로 하나님의 말씀을 지킬 수 없는 존재입니다. なので人間は本来神様の御言葉を守れない存在です。 노력을 하고 우리가 수양을 하면 하나님 말씀을 지킬 수 있다. 그건 거짓말입니다. 努力して修行を積めば神様の御言葉を守れるというのは嘘です。 그래서 아주 그 상징적이잖아요. なのでとても象徴的です。 하나님 말씀을 받고 있는 중에 송아지를 만든다니까요. 神様の御言葉を山の上でモーセが受けている最中に金の子牛の偶像を作っているのです。 지금도 유대인들은 착각하고 있습니다. 今もユダヤ人は錯覚しています。 하나님의 율법을 지킬 수 있다고 생각합니다. 神様の律法を守れるというふうに思っているのです。 인간은 그렇지 않습니다. 人間はそうではありません。 뿌리채 썩어 있다니까요. 根こそぎ、腐っているのです。 교회를 다니고 예수님을 믿는다 하더라도 믿는다고 고백하더라도 이 부분이 접수가 안 되면 변하지 않습니다. 教会に通ってイエス様を信じているという告白しているにもかかわらずこの部分が変わらないと変わりません。 그러니까 혼란이 끝나질 않아요. 混乱が終わらないのです。 사람은 뿌리채 썩어 있어요. 본성이 죄인이에요. 人間は根っこから腐敗しているので本性が罪人です。 그래서 계명의 내용이 뭐죠? なのでその戒めの、御言葉の内容なんでしょうか。 하나님을 만들거나 다른 신을 섬기거나 그런 거 하지 말라고 그랬어요. 神様を、他の神々を作って拝んではならないというふうに言っています。 정말 하나님을 바로 섬기라고 그랬습니다. 本当に正しく神様を拝みなさいと言いました。 그 계명을 절대 지킬 수 없지요. その戒めは絶対に守れません。 왜 그러냐면
하나님을 인간의 손으로 만드는 것입니다. なぜなら神様を人間の手で作っているからです。 왜 그럴까요? なぜでしょうか。 하나님을 본성적으로 믿을 수 없는 것입니다. 神様を本性的に信じられないのです。 뿌리채 썩어 있어서 그렇습니다. 根っこから腐敗しているからです。 그래서 하나님을 인간이 만들어내요. なので、神様、人間が神様を作ります。 그건 하나님이 아닙니다. それは神様ではありません。 하나님이 가장 싫어하는 것입니다. 神様は最も嫌う行為です。 그리고 하나님의 계명을 정면으로 어기는 행위입니다. そして神様の戒めを、真正面から破ってしまうそのような行為です。 대충 이렇게 해서 뿌리채 썩어 있는 인생이라는 걸 확인했습니다. このようにして根っこから腐敗している人生という部分を確認しました。 하나님의 진노를 받는 것 외에 다른 길이 없는 것입니다. 神様の怒り、見怒りを受けること以外には何もないのです。 그래서 하나님이 진노하셔서 쓸어버리려고 하셨죠. 오늘 본문에도. なので今日の本文でも神様が憤り、すべてをなくそうとしました。 이 사실을 예수님이 오시고 나서 명확하게 정리하셨습니다. この事実をイエス様が来られて明確に整理されました。 모든 사람이 죄를 범하였으며 하나님의 영광에 이르지 못한다고 했습니다. すべての人が罪を犯したので神の栄誉を受けることができず。 이게 단순한 말이 아니에요. これは単純な言葉ではありません。 의인은 없나니 하나도 없다 그랬습니다. 義人はいない、一人もいないというふうにおっしゃいました。 그 말이 무슨 뜻인 줄 아시겠습니까? その言葉の意味を理解できるでしょうか。 하나님 앞에서 금송아지를 만든단 말이에요. 사람은. 人間は神様の前で金の偶像を作るのです。 하나님의 말씀을 들으면서 금송아지를 만드는 거예요. 사람은 그렇습니다. 神様の御言葉を聞きながら金の、子牛の偶像を作るのが人間です。 아시겠어요? わかるでしょうか。 사람이 꽤 대단하다고 생각하십니까? 人間が立派だと思っていますか。 아주 쉽게 얘기하면 이렇습니다. 簡単に説明するとこうです。 하나님이 내가 여기 있노라라고 말씀하세요. 神様は私はここにいるというふうにおっしゃっています。 그렇게 얘기하는 중에 우리는 금송아지 만들어서 이게 하나님입니다. 그래요. で、そのように言われている最中に私たちは手で金の偶像を作ってこれは神様ですというふうに言うのです。 그만큼 본성적으로 썩어 있다고 말이에요. それくらいに、本能的に腐っているということです。 그래서 에베소 2장 1절에 우리 영은 죽어 있다라고 얘기하는 な 것이죠. のでエペソ2章1節に私たちの魂は命は死んでいるというふうに言っています。 이게 인생의 모습입니다. これが人生の姿です。 에베소 2장 3절에 본질상 진노의 자녀로 태어나기로 했습니다. エペソ2章3節に本来生まれながら見怒りを受けるべき子らとして生まれます。 저는 이 부분이 마음으로 아멘이 되는 것이 은혜라고 생각합니다. 私はこの部分が心からアーメンと言えることが恵みだと思います。 성경을 같이 들고 있는데도 이 부분에 아멘을 갖지 못하는 그런 분들이 많이 계세요. 聖書を一緒に持って読みながらも、この部分に対してアーメンと言えない人がたくさんいます。 같은 교회에 10년, 20년을 다니고 있는데도 요 얘기에 진심으로 아멘을 하는 분, 그렇지 않은 분들이 나눠집니다. 同じ教会に10年、20年一緒に通いながらも、この部分に対してアーメンと言える人と言えない人と分かれてしまいます。 겉모습이 어떻게 변하는가도 중요합니다. 上辺がどのように変わるかということも重要です。 겉모습이 아무리 다르다 할지라도 이 부분이 동의가 돼야 같이 그리스도인이 되는 거예요. しかし外側がどんなに変わったとしても、この部分に対して一緒に同意できてこそ正しいクリスチャンになれるのです。 우리가 흔히 아는 정보를 이해하는 능력으로는 이해할 수 없습니다. 私たちが、俗に言う、私たちが持っている情報力では理解できないことです。 하나님이 은혜를 주셔야만 인정할 수 있는 거예요. 神様が恵みを与えてくださってこそ理解できる内容です。 어떤 면에서 사람에게 있는 가장 큰 죄악이 뭘까요? ある意味人間にとって一番の罪とは何でしょうか。 이 사실을 죽어도 인정하지 않으려고 그래요. この事実を絶対に認めないことです。 그게 세상입니다. それが世の中です。 그게 세상의 교육입니다. それが世の中の教育です。 그게 부모님들이 하는 교육입니다. それが親が子供にする教育です。 그러니까 이게 안 되면 이제 그 다음이 안 되는 거예요. なのでこれができない状態ではその次も進みません。 그러니까 너 나쁘다, 나 좋다 서로 비교하고 평가하고 그렇게 하는 거죠. なのであなたは悪い、私は正しいというふうにお互い比較するようになります。 이 사실을 안다면 그렇게 얘기할 수 없잖아요. この事実を本当に認めるのであればそのように言えないでしょう。 나중에 결론 부분에 말씀드릴 겁니다. 結論の方で申し上げますが、 여러분은 자신에게 실망하셔야 돼요. 皆さんは自分自身に失望するべきです。 그리고 절대 실망하시면 안 돼요. また絶対に失望してはいけません。 같은 말입니다. 同じ意味です。
이 사실을 정말 안다면 그렇게 되는 こ 거예요. の事実を本当に悟るのであればそうなるということです。 이걸 정말 알면 그 머리가 복잡할 게 없어요. これを本当に悟るのであれば頭が複雑になる必要はありませ 뭐 ん。 걸릴 것도 없습니다. 何かつまずくような要素もないの 아 です。 원래 제로인데요, 뭐 本来ゼロです。 맞습니까? そうでしょうか。 잘났다 못났다 얘기할 게 없다니까요. 偉い偉くないそのように言い争う意味がありません。 근데 이 정보가 입력이 되질 않으니까 참 뇌세포가 복잡한 거예요. しかしこの情報がインプットされないのでいつも頭が複雑になっているのです。 그래서 하나님의 말씀에 아멘 하면은 복이 될 텐데 항상 그래도 이렇게 된단 말이에요. なので神様の御言葉にアーメンと言えばいいのにもかかわらずそれでもということがいつも残っているの 어린 です。 아이처럼 아멘이 안 되는 거예요. 幼い子供のようにアーメンと素直に言えないのです。 왜 그럴까요? なぜでしょうか。 이 부분이 인정이 안 되는가 봐요. この部分が認められないからです。 자, 그래서 우리는 이렇게 결론 내립니다. なので私たちはこのように結論付けます。 우리가 살 수 있고 인생이 변할 수 있는 길은 하나밖에 없습니다. 私たちがこれから生き延び、そして、人生が変わる道は一つしかありません。 맞습니까? そうでしょうか。 딱 한 길이에요. 道は一つだけです。 그리스도 때문에 사는 것입니다. キリストゆえに生きるのです。 그러니까 이 부분이 되면 이 말의 그 뉘앙스가 달라지는 거예요. で、一番の部分が理解できていて、できている状態であれば、この二番のニュアンスも変わってきます。 제가 그래서 이런 얘기를 드리는 겁니다. なので私はこのようなことを言っています。 여기다가 찍는 거하고 여기 찍는 거하고 강도가 다르죠. で、白いところに黒のペンで点をつけるのと黒いところに黒のペンをつけるのは、見え方が違うでしょう。 우리 인생이 정말 뿌리채 썩어 있는 소망 없는 인생이 맞습니까? 私たちの人生が本当に根っこから腐敗している人生でしょうか。 거기에 그리스도라는 점이 찍히는 거예요. そこにキリストという点が一点つけられるのです。 그러니까 이 점은 다 하나밖에 없어요. なのでこの点は一つしかありません。 우리가 그리스도 때문에 산다는 사실을 믿으시기 바랍니다. 私たちがキリストゆえに生きるという事実を信じてください。 이게 정보 중에 정보예요. それが情報の中の情報です。 그래서 하나님이 진노해서 싹 쓸어버리려고 하셨어요. で、神様は憤りを覚えられて、すべてを、完全に滅ぼそうとしました。 그때 모세가 하나님께 중보 기도를 드립니다. その時、モーセは神様に取りなしの祈りをします。 그게 오늘 읽은 본문 내용이죠. それが今日読んだ本文の内容 그 です。 기도 내용의 핵이 뭘까요? その祈りの核心となる部分は何でしょうか。 하나님 좀 봐주세요. 그 얘기 아니에요. 神様ちょっと許してくださいというようなレベルではありません。 하나님 자신이 직접 하신 언약에 호소한 것입니다. 神様が直接約束されたことに対して、それに対して、言ったのです。 하나님이 이들을 끌어내지 않으셨습니까? 神様が彼らを導き出されたのではないでしょう 근데 か。 만약 여기서 가나안 땅에 들여보낸다고 꺼내지 않으셨습니까? で、ここからカナンの地に送るために神様は導き出したではない 근데 でしょうか。 가나안 들어가기도 전에 여기서 싹 없어졌으면 주변 아이들이 보고 뭐라고 하겠습니까? しかし、ここでカナンの地に入れずに全員が滅び死んでしまったら、その後残された子供たちは何と思うでしょうか。 얘들은 벌받아 마땅하게 맞습니다. で、彼らは、今度罰せられて当然です。 그러나 하나님이 쪽팔릴 이유는 없지 않습니까? しかし、神様がそれに対して恥をかく理由はないでしょう。 그 얘기예요. ということです。 그래서 나중에 이런 얘기를 합니다. そして後ではこういうことを言っています。 아브라함과 이삭과 이스라엘을 기억하소서. アブラハム、イサク、イスラエルを覚えてください。 뭘 기억하라는 얘기예요? 何を覚えてくださいということ 그 でしょうか。 아브라함과 이삭과 야곱에게 언약하시지 않으셨습니까? アブラハム、イサク、ヤコブに約束されたではないでしょうか。 언약이 뭐죠? 約束、契約とは何でしょうか。 그래서 이때 하나님이 진노를 돌이키신단 말이에요. なので、この時に、憤りを覚えられた、状態をまた元に戻します。 하나님이 진노하신다고 해서 문제 있는 게 아닙니다. 神様が怒りを覚えられたということで問題があるわけではありません 그러나 が。 모세가 언약에 호소를 할 때 하나님이 어쩔 수 없었던 거예요. しかし、モーセが神様が約束された契約に対して、その内容に対して言い分を言った時にはどうすることもできないのです。 그게 절대적인 이유가 되는 것입니다. それが絶対的な理由になるのです。 그래서 진노를 받아 마땅한데도 언약 때문에 하나님이 그 진노를 돌이키시는 거예요. なので、当然罰せられるべき、
べきなんですけれども、契約ゆえに神様がその滅ぼそうとする思いをまた戻されました。 그 언약이 뭘까요? その契約とは何でしょうか。 그리스도를 보내기로 하신 언약입니다. キリストを送ると約束されたことです。 그리스도가 와야 하기 때문에 가나안 땅을 주시겠다고 하신 キ 언약입니다. リストが来られなければいけないので、カナンの地を与えると約束されたのです。 이 이유를 무너뜨릴 수는 없는 거예요. この理由を崩すことはできません。 왜냐하면 지금 모세가 하나님의 자존심을 건든 거란 말이에요. なぜなら、モーセは神様のプライドに触れたのです。 그래서 그리스도라는 언약은 하나님의 자존심인 것입니다. キリストという契約は神様のプライドだからです。 거기에 이제 상처가 나면 안 되는 거예요. それに傷一点がついてもいけないのです。 그래서 하나님은 그리스도 언약 때문에 진노를 돌이키셨습니다. なので神様はキリストの契約のために、また憤りを収められました。 우리가 오늘 본문에 그 부분을 확인한 거예요. 今日の本文でその内容を確認しています。 뿌리채 썩어 있어서 하나님의 진노를 받는 것이 당연한 것입니다. 根こそぎ腐敗している人生なので、神様の怒りを、また裁きを受けるのが当然です。 그런데 언약에 호소를 하니까 하나님이 참으셨어요. しかし契約に対して神様に言い分を言ったところ、神様は、我慢されたのです。 그만큼 하나님은 이 언약에 상처를 낼 수가 없는 것입니다. それくらいに神様のこの契約、約束に傷をつけることはできないということです。 그리스도로 보내신다는 언약에 상처를 내는 것만큼 하나님의 자존심을 건드는 게 없는 거예요. キリストを送るという約束に傷をつけるくらいに、神様のプライドを傷つける内容はありません。 그리스도라는 언약은 모든 것을 넘어서는 하나님의 절대적인 자존심입니다. キリストという契約は全てのものに勝る神様の絶対的なプライドです。 이 그리스도가 오시지 않으면 절대 안 되게 돼 있단 말이에요. このキリストが来られなければ絶対にいけないということです。 그래서 잘잘못을 따지기 전에 이 부분을 지켜가시는 것입니다. なので非があるかないか、ではなく、この部分を守ることが一番重要なのです。 모세가 중보기도하는 그 자체가 예수님의 모습이다 이렇게 얘기도 해요. モーセが取りなし祈りをしているときに、その姿がイエス様の姿だとも言っています。 뭐 그것도 맞겠죠. それもある意味 그러나 正しいでしょう。 모세가 지금 그리스도라는 언약을 두고 호소를 했단 말이에요. しかし、モーセは今、キリストという契約を持って、神様に言い分を言ったのです。 한마디로 이런 얘기죠. 一言でこうです。 하나님이 그리스도 때문에 진노를 거두신 것입니다. 神様はキリストゆえに怒りを収められました。 다른 이유는 없다니까요. 他には理由がないのです。 다른 것은 소망이 없습니다. 他には希望がありません。 그 그리스도라는 게 얼마만큼 절대적인 걸 아시겠습니까? なのでそのキリストがどれだけ絶対的なものなのかということが理解できるでしょうか。 그래서 바울도 이렇게 얘기를 하죠. パウロもこう言っています。 로마서 7장 24절 25절입니다. ローマ書7章24節25節に、 이 사망의 몸에서 누가 나를 구하겠냐 こ 그랬어요. の死の状態の、私を誰が救うだろう。 그러면서 금방 해방이 되죠. そしてすぐに解放されます。 그리스도 예수 안에 있는 자에게 결코 정죄함이 없나니. キリストイエスの中にいる者には絶対に罪として裁かれることはありませ 내가 ん。 그리스도께 감사하노라 그랬어요. 私はキリストに感謝します。 여러분에게 어떤 연약함이 있다 할지라도 그리스도 때문에 승리하는 것입니다. 皆さんにどんな問題があるとしてもキリストゆえに勝利するのです。 그래서 8장 1절 2절에 계속 그렇게 얘기하죠. なので8章1節2節に続けてこう言っています。 그리스도 예수 안에 있는 자에겐 결코 정죄함이 없느니라. キリストイエスの中にある者は決して罪として裁かれることはありません。 죄와 사망의 법에서 해방받았느니라. 罪と死の呪いから完全に解放されたのです。 맞습니까? そうでしょうか。 로마서 5장 8절에 그렇게 얘기합니다. ローマ5章8節にはこうあります。 우리가 아직 죄인 되었을 때 私たちがまだ罪人であった時、 진노를 받아 마땅한 그런 죄인이었는데 神様の怒り裁きを受けて当然な存在ですが、 예수 그리스도가 십자가를 지심으로 イエス・キリストは十字架を背負われることによって 우리를 향한 하나님의 자기의 사랑을 확증하셨느니라. 私たちに対するご自身の愛を覚醒されたのです。 여러분이 이 부분에 눈이 안 열리면 오직 그리스도라는 말이 뭔가를 잘 모르는 거예요. この一番の部分に目が開かれないと、オンリーキリストという言葉があまり理解できません。 오직 그리스도가 안 되면 혼란이 끝나질 않아요. オンリーキリストにならないと混乱が絶えないのです。 그래서 그냥 그리스도가 아닙니다. なので、ただキリストではありません。 이거를 배경으로 해서
얘기되는 こ 거예요. の一番を背景に置いて話しています。 오늘 본문 내용을 통해서 그걸 확인하셔야 돼요. 今日の本文の内容を通してそれを確認してください。 왜 하나님이 돌이키셨죠? 진노를? なぜ神様は怒りを収められたでしょうか。 아브라함, 이삭, 야곱을 기억하세요. 그랬단 말이에요. アブラム、イサク、ヤコブを覚えてください。 하나님 그리스도 있잖아요. 그리스도. 神様、キリストがあるでしょ 그리스도 상처나도 되겠어요? う。キリストの約束に傷ついてもいいですか。 여러분이 아무리 큰 실수를 해도 그리스도 그러면 하나님이 벌하지 못하게 돼 있어요. 皆さんがどんなに過ちを犯してもキリストとなるのであれば神様は罰することができません。 하나님 약속이기 때문에. 神様の約束なので、 만약 그걸 무시하면 하나님이 그리스도의 상처를 내는 거예요. それをもし無視するのであれば神様はキリストに傷をつけることになります。 그래서 우리가 뿌리째 썩은 인생인 줄 알면 그리스도가 빛나게 돼 있어요. なので根っこから腐敗している人生を正しく悟るのであればキリスト一点だけを見るようになります。 하나님은 여러분이 승리하기를 원하십니다. 神様は皆さんが勝利することを願っておられます。 승리하기 위해서 이런 정보를 근거로 해서 인생을 정리하셔야 돼요. 勝利するためにこのような情報をもとに人生に勝利するべきです。 인생을 정리한다는 것은 여러분 자신을 두고도 하는 얘기입니다. 人生を整理するべきですが、人生を整理するということは自分自身の人生を置いてもそうです。 외모가 어떠하든 상관없습니다. 外見がどうあれ関係ありません。 여러분 인생에 대해서 철저하게 실망하시기 바랍니다. 皆さんの人生に対して徹底して失望してください。 조금이라도 소망을 두거나 가능성이 있도록 보시면 안 돼요. 少しでも希望を持ったり可能性があるというふうに思わないでください。 세상에 아무리 훌륭한 위인이 있다 할지라도 소망을 둘 수가 없습니다. この世の中にどんなに偉大な偉人がいるとしてもそこに希望を置くことはできません。 여러분 자신을 두고도 마찬가지입니다. 皆さん自身を置いてもそうです。 그냥 대충 하는 게 아니라 철저하게 실망하시기 바랍니다. 適当ではなく徹底して失望してください。 가능성의 빛이라고는 요만큼도 남겨두지 않을 정도로 완전히 다 무너지셔야 돼요. 可能性の日差しというものが少したりとも見えないということを、覚えるべきです。 사단이 제일 크게 하는 일이 그거 못하게 만드는 거예요. サタンが一番邪魔する部分はそれができないようにさせることです。 끝까지 그걸 못하게 만드는 거예요. 最後までそれを諦められないようにします。 하나님 앞에서 완전히 기브업하도록 이렇게 하는 걸 방해한다는 거예요. 神様の前で完全にギブアップさせないように妨げます。 뭘 없습니다. 何もありません。 여호와 하나님이 죄인을 긍휼히 여겨 주옵소서 그 말밖에 할 게 없는 거예요. で、恵みの主が、罪人を憐れんでくださいということしか言えないのです。 뭐 잘났다 못났다 따질 구석이 없는 거예요. 偉い偉くないというふうに区別することもできません。 따지고 생각할 여유도 없는 겁니다. そのようなことをいちいち考えて指摘する余裕はありません。 그래서 철저하게 무너지시고 또 무너지시기 바랍니다. なので徹底して滅びて失望してください。 정신적으로 어려운 분들이 무너졌다 이렇게 생각하십니까? 精神的に苦しんでいる人々が、完全に崩れているというふうに思っているでしょうか。 철저하게 안 무너져서 그래요. 徹底して崩れていないからそうなんです。 정말 무너졌다면 그리스도밖에 안 보입니다. 本当に失望するのであればキリストしか見上げられません。 근데 아직도 엄마 탓, 사회 탓, 뭐 머릿속이 복잡한 거예요. しかし未だに親のせい、社会のせい、頭が複雑なのです。 그러지 않았으면 그래도 내게 가능성이 있었다 그 말이겠죠. そうならないのであれば、それでもまだ自分には、そうならなければ自分にはまだ可能性はあっただろうというふうに思っているのです。 그런 갈등이 계속되니까 정신적으로 어려운 거예요. そういう葛藤が絶えないので精神的に苦しむのです。 아직 덜 무너져서 그래요. まだ適当に失望しているからです。 원래 나는 괜찮은데 もとも 어, と私はいい人なのに、 이런 이유 저런 이유 때문에 지금 이 모양이다 이 말이죠. こういう理由、ああいう理由、こういうせいでこういう状態になってしまった。 거기에 대한 미움과 뭔가 이런 감정들이 있는 거예요. それに対する怒りなどいろんな感情があるのです。 그래서 여러분은 이런 사실에 의해서 인생에 대해 여러분 자신에 대해서 아주 꼼짝 못할 만큼 완전히 무너지셔야 돼요. でこのような事実を置いて皆さんの人生に対して完全にびくともできないくらいに失望するべきです。 그게 새로운 인생의 출발이며 지혜 있는 사람입니다. それが新しい人生のスタートを切ることであり、知恵深い行動です。 여러분 바다에서 그 무서운 고기를 잡으면 완전히 죽여야 돼요.
で、海で釣りをしながら、少し凶暴な魚を釣った時には完全に息の根を止めるべきです。 대충 죽여놓으면 조금 이따 펄떡 해가지고 문다니까요. で適当にこう殺してしまうと、後で目覚めてこう攻撃してきます。 그러니까 여러분 적당하게 죽으려고 하니까 자꾸 이거 일이 문제가 되는 거예요. なので適当にこう失望しようとするので、ことがうまく進まないのです。 그냥 요만큼도 소망의 빛이 없을 만큼 완전히 죽으세요. 완전. 少しも希望の光が見えないというふうに思うくらいに完全に、失望してください。 그리고 여러분은 인생과 여러분 자신에 대해서 조금도 실망하지 마세요. そして皆さんの人生に対して少しも失望しないでください。 아니 실망하려면 失望してくださいと今言ったじゃない 또 ですか。 실망하지 말라 그러세요. でもまた失望しないでくださいって言うんですか。 같은 말입니다. 같은 同じ意 말이. 味です。 이게 무슨 말일까요? これはどういう意味でしょうか。 원래 뿌리채 썩어 있기 때문에 실망할 것도 없다고 말이에요. 本来根っこから腐敗しているので失望する、こともないのです。 알고 보면 실망할 게 아니에요. 実は、失望することではないのです。 원래 그럴 수밖에 없는 거예요. もともとそういう存在です。 원래 밑바닥이 썩어 있다는 거예요. もともと根っこから腐っているのです。 그러니까 저런 의미에 자꾸 실망하는 것도 교만입니다. なのでああいう理由で失望するのもある意味傲慢です。 그러나 철저히 실망하시되 실망하지 마세요. しかし徹底して失望するんですけれども失望しないでください。 그렇게 정리하셔야 돼요. そのように整理するべきです。 인생이라는 거를 人生というものを 여러분 자신을 그렇게 정리하셔야 돼요. 皆さん自身の人生をそのように整理するべきです。 그래서 갈라디아 2장 20절이 되시면 되는 겁니다. なのでガラテヤ2章20節になればいいのです。 나는 그리스도와 함께 십자가에 죽었습니다. 私はキリストと共に十字架につけられました。 이게 돼야 그리스도께서 내 안에 사시는 것입니다. これができてこそキリストが私の中で生きるのです。 내가 그리스도를 믿는 믿음으로 살지 나 때문에 사는 게 아닙니다. 私がキリストを信じる信仰によって生きるのであって私によって生きるのではありません。 내게는 선한 것이 없습니다. 私には善とはありません。 원래 뿌리채 본성적으로 그런 놈입니다. 根っこから本来そういう人間です。 거기에 뭘 기대를 하거나 실망하거나 그런 게 없단 말이에요. それに対して何か期待をしたり期待をかけたりすることはないのです。 그래서 뭔가 기대하고 소망하는 면에서는 완전히 다 무너지라고 말이에요. なので何かにこう期待している意味では完全に失望してくださいというふうに言ってい 또 ます。 그런 면이 안 된다고 실망하는 부분에 있으면 또 실망하지 말라고. またそういう部分ができていないということに失望しているのであればそれには失望しないでください。 왜냐면 원래 그렇다니까요. なぜなら本来そういう存在な 원래 ので 잘할 수가 없어요 本来う 우리는. まくできる存在ではありません。 원래 선한 게 없어요. 本来義とは 우리 善とはありません。 목구멍에서는 그 악한 거 외에는 나오는 게 없어요. 私たちの口からは悪以外には何も出ないのです。 혹시 여러분이 좋은 거 하시면 내가 한 게 아니라고 생각하시면 됩니다. で皆さんが何かいいことがあった時に私がやったことではないというふうに思えばいいのです。 그건 주님이 하신 거예요. それは主がなさったことです。 맞습니까? そうでしょうか。 그래 갈라디아 2장 20절을 하시라고 말이에요. ガラテヤ2章20節をやってください。 왜 그럴까요? なぜでしょうか。 이게 너무너무 좋은 거며 당연한 거예요. これがとても良いことであって当然なことだからです。 우리가 본성적으로 썩어 있기 때문에 저거밖에 답이 없어요. 私たちは本来腐敗しているので答えはこれしかありません。 여러분 요 두 가지에 의해서 실제 요 부분이 안 되면 혼란이 끝나지 않습니다. この1番、2番の内容をもって、この実際的に失望しないと、混乱が絶えません。 그러면 신앙적인 대화를 하면 절대 어딘가에서 막히고 안 되게 돼 있어요. すると信仰の内容で会話をするときに何か、いつも引っかかって会話が成り立ちません。 그래야 된단 말이에요. そうなります。 그러니까 그 다음으로 뭐 진행을 못 하는 거예요. なのでその次のステップに進めないのです。 늘 똑같은데 발목이 묶여가지고 빙글빙글 도는 거예요. いつも同じところで、止まっているだけです。 그럴 필요 없습니다. そうする必要はありません。 그거는 정보가 잘못 들어가서 그래요. それは間違った情報が入っているからです。 그렇지 않아요. そうではありません。 철저히 무너지세요. 徹底して崩れてください。 아무것도 안 남도록 무너지세요. 何一つ残らないくらいに失望してく 걸릴 だ 게 さい。 없을 만큼 무너지세요. つまずくものが一切ないくらいに失望してください。 그리고 실망하지 마세요. そして失望しないでください。 뭐가 잘나다고 실망하십니까? 何がそんなに偉いから失望するんでしょうか。 실망할 건덕지가 없다니까. 失望するような要素も一つもありません。 남는 것은 내가
죽는 것 외에는 답이 없어요. そして残りは私が死ぬこと以外しかありません。 감사하게도 예수님이 십자가 죽을 때 나도 같이 매달아서 같이 죽여줬어요. 感謝のことにイエス様は十字架につけられて死なれるときに私たちも一緒に代わりに死なれたのです。 이렇게 결론을 정리하셔야 돼요. このように結論を整理するべきです。 여러분, 육체의 자랑이라는 게 있습니다. 肉体の自慢というものがあります。 육체의 모든 자랑을 다 내려놓으세요. 肉体的なすべての誇りを捨ててください。 여기서 오는 모든 그 갈등이 있습니다. ここから来る葛藤があります。 그러니까 자유하는 거예요, 자유. そこから自由になること。 원래 자랑할 게 없다니까요. 本来、誇りに思うようなことはないのです。 이거를 보고 어찌 우리에게 자랑할 게 있겠습니까? この一番の内容を見て私たちに誇れるものが何かあるでしょうか。 아니 공부 좀 잘하고 성격이 착하고 노래 좀 잘하고 이러면 자랑입니까? 勉強が少しできて、人柄が良くてで少し歌が上手ければいいんでしょうか。 그게 본성적으로 썩어 있는 그 부분을 터치할 수 있다고 생각하십니까? それらが本来から腐っているそのような状態をタッチできるようなものだと思いますか。 그러니까 이거는 원래 자유하는 거예요. なので本来自由なのです。 안 그러면 꼭 저기 걸리게 돼 있습니다. でないと必ずそこでつまずいてしまいます。 그래서 그 말은 육체의 조건 가지고 서로 비교하고 하는 일도 하지 마시라 그 말이에요. なのでそれは肉体的な基準を持ってお互いを比較することもしないように。 그 제일 힘든 게 비교하는 거예요. 一番辛いのが比較することです。 그건 비교할 만한 그 거리가 아니라 그 말이에요. それは比較するような内容ではないのです。 아니 그게 저 썩어 있는 본성을 바꿀 수 있냐 그 말이에요. そのように比較することが、腐敗している本性を変えられるでしょうか。 당신의 그 고귀한 성품과 나의 더러운 성질하고 그게 본성을 바꿀 수 있냐 그 말이에요. あなたのすごいいい人柄と私の汚れた私のあまり良くない性質が、このような根っこから腐敗している状態を変えられるものでしょうか。 그래서 참고하는 거지 비교하는 내용이 되면 안 돼요. なので参考するだけであって比較する内容ではないということです。 아직도 살아있어서 자꾸 비교하는 거예요. まだそういうものが自分の中に生きているから比較してしまいます。 머리를 정면을 때려서 해야 되는데 아직 파닥파닥 그래서 그런 거예요. で頭からしっかりこう、魚を釣った時に切り落とさないといけないんですけどまだ生きてバタバタしてい 저게 ます。 제일 편한 거예요. あれが一番楽です。 그리고 사실입니다. そしてそれが事実です。 그래서 여러분은 잘 될 때든 안 될 때든 그리스도만 자랑하는 것입니다. なのでうまくいく時もうまくいかない時もキリストだけを誇りに思ってください。 여러분 자신을 두고도 그리스도만 자랑하는 거예요. 自分自身を置いてもキリストだけを、誇りに思ってください。 그리고 사람들을 보고도 그리스도만 자랑하는 겁니다. そして人々に会った時にもキリストを誇りに思ってください。 사람을 부러워하거나 무시하거나 다 틀린 거예요. 人を羨ましく思ったりあるいは、馬鹿にしたりそれは全て間違っています。 그건 이걸 몰라서 그런 거 아니에요. それはこの一番を知らないからそうしているので 아니 しょ 돈이 많다고 어찌 부러워할 수 う。 있겠습니까? お金が多いからなぜ羨ましく思うでしょうか。 아프리카에 가서 봉사를 한다고 해서 어찌 부러워할 수 있겠습니까? アフリカに行って奉仕をするからといってそれをなぜ誇りに思うでしょうか。 아프리카에서 희생하고 봉사한다고 본성이 변하는 게 아니에요. アフリカに行って犠牲して、奉仕をするからといって本性が変わるわけではありません。 또 그렇지 않다고 무시할 일은 뭐가 で 있겠습니까? そうでないからといってまた無視する理由はありません。 그래서 그걸 그리스도만 자랑한다 그런 거예요. なのでそれらを全て指してキリストだけを誇りに思うという意 자꾸 味です。 이상한 갈등 그런 거 하지 마세요. 変な葛藤を持たないでください。 그리스도만 자랑하세요. キリストだけを誇りに思っ 여러분 てくださ 자신을 い。 두고도 皆 마찬가지입니다. さん自身を見てもそうです。 그래야 이 그리스도 안에서 여러분이 거듭난 사람이라는 확신을 가지는 것입니다. そうしてこそこのキリストの中に皆さん自身が、キリストの中で生まれ変わったということに対して確信を持つことができます。 딱 그리스도만 남아야 그리스도 안에서 여러분이 새롭게 태어났다는 사실을 확신하는 거예요. キリストだけが残ってこそキリストの中で皆さんが改められたということに確信を持てるのです。 이 썩은 뿌리까지 썩은 인생이 끝난 것입니다. この根っこから腐敗している人生が終わったのです。 그러니까 우리가 뿌리채 새로워진 거랍니다. なので根こそぎ私たちは新しくなりました。 우리에게 영생의 축복을 주신 것입니다. 私たちに永遠の命が与えられています。 두 번 다시 멸망하지 않도록 하나님 우리와 함께 계시는 것입니다. 二度と滅びないようには神様は永遠に共におられます。 우리를 사망에서 생명으로 옮기신 것입니다. そして私たちを死から命へ移し替えたのです。 그리스도 때문에. キリストゆえに。 그리스도만 남게 하셔야 돼요. キリストだけが残るようにするべきです。 그리고는 이제 이 사실이 혼란되지 않도록 영적 싸움을 하는 것입니다. そしてこの事実に混乱しないように、霊的な戦いをすること。 모든 것을
그리스도 안에서 새로 시작하는 것입니다. すべてのことをキリストの中で新しくスタートするべきで 야, す。 여러분은 뿌리채 썩은 인생 여기서 해방되어 생명을 얻은 자들입니다. 皆さんは根っこから腐敗している人生から完全に解放されて新しく人生が変えられました。 어째서 그렇게 됐을까요? なぜそうなったでしょうか。 그리스도 때문에. キリストゆえに。 그래서 우리는 그리스도만 자랑하는 거예요. なのでキリストだけを誇りに思うので 자꾸 す。 딴 거 들먹거리면 계속 속는 겁니다. 他のものを少しでもこう引き上げようとすると騙されることで 딴 す。 걸 들먹거리면 혼란이 끝나질 않아요. 他のものをこう持ち出そうとすると混乱が絶えません。 육체의 모든 것들을 다 접어두고 그리스도 안에서 새로 시작하세요. 肉体的な全てのものを下ろしてキリストの中で新しく始めてください。 여러분 그리스도 안에서 아름다운 분들입니다. 皆さんはキリストのうちで美しい人々です。 모든 죄가 깨끗이 씻음받은 분들입니다. 全ての罪が清められた方々です。 멸망의 운명이 영원히 사라진 자들입니다. 滅びの運命が永遠に消え去ったそのような人生です。 육체의 어떤 것으로 자꾸 이상하게 비교하지 마세요. 肉体的な様々な条件によって比較しないでください。 여러분 존재 자체로 하나님 보시기에 너무 아름다운 것입니다. 皆さんの存在そのものが神様をご覧になった時に美しいのです。 여러분 존재 자체가 사단 보기에 너무너무 무서운 존재들이에요. 皆さんの存在自体がサタンが見た時にはあまりにも恐ろしい存在になるのです。 여러분에게 사단을 박살내는 핵폭탄이 하나씩 다 있단 말이에요. 皆さんはサタンを打ち砕く核爆弾が皆さんの中にあるのです。 그리스도 안에 있는 거예요, 그게. キリストの中にそれがあるのです。 그래서 그리스도만 자랑하셔요. なのでキリストだけを誇りに思ってください。 이 사실을 근거로 육체에 자꾸 속지 마시라는 거예요. この事実をもとに肉体的なことに騙されないでください。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様に感謝いたします。 우리가 뿌리채, 본성체 소망, 본성 자체가 소망 없는 자임을 알았습니다. 私たちは根っこから、また本能的に、希望のない人だということを確認しました。 오직 그리스도 때문에 살 수 있음을 고백합니다. ただキリストだけによって生きられるということを確認しました。 육체로 인한 갈등과 혼란에서 자유롭게 하여 주옵소서. 肉体的な基準による葛藤から解放されますように、 이제 그리스도만 자랑하게 하옵소서. これからキリストだけを誇りに思えますように、 그리스도 안에서 새롭게 축복받은 나를 확인하게 하옵소서. キリストの中で新たに祝福された自分自身を見つけられますように、 육체로 인하여 이 사실을 놓치지 않도록 영적 싸움하게 하여 주옵소서. 肉体的な条件によってこれらを逃さないように霊的な戦いができますように、 은혜를 베풀어 주옵소서. 恵みを与えてください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。 아멘.